హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఆంధ్ర వంటకాలు. ఇవాల్టి స్పెషల్ రెసిపీ మనందరికీ చాలా ఇష్టమైన నాటుకోడి కూర. నాటుకోడి కూర అంటే మనందరికీ చాలా స్పెషల్ కదండి. సో ఇప్పుడు అది చాలా ఈజీగా క్విక్గా ఎలా తయారు చేసుకోవాలో చూసేద్దాం. ఫస్ట్ స్టవ్ మీద ప్రెషర్ కుక్కర్ పెట్టుకొని 3 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అయ్యాక తరిగి పెట్టుకున్న 3 మీడియం సైజ్ ఉల్లిపాయలు వేసుకోవాలి. ఇప్పుడు ఒకసారి కలుపుకోవాలి. ఉల్లిపాయ ముక్కలు సగం మగ్గిన తర్వాత కట్ చేసి పెట్టుకున్న 2 పచ్చిమిర్చి ముక్కలు వేసుకోవాలి. ఉల్లిపాయ ముక్కలు ఇలా గోల్డెన్ బ్రౌన్ కలర్లోకి వచ్చాక 2 టేబుల్ స్పూన్ల అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని బాగా కలుపుకోవాలి. ఉల్లిపాయలు బాగా ఫ్రై అయిపోయిన తర్వాత ముందుగా శుభ్రం చేసి పెట్టుకున్న 1 కేజీ నాటుకోడి ముక్కల్ని వేసుకోవాలి. వేసేసుకున్నాక అంతా కలిసేటట్టు బాగా కలుపుకోవాలి. ఇప్పుడు 1 టీ స్పూన్ పసుపు, 2 టేబుల్ స్పూన్ల కారం వేసుకోవాలి. మీ రుచికి సరిపడా ఉప్పు వేసుకోవాలి. నేనైతే ఇక్కడ 1 టేబుల్ స్పూన్ ఉప్పు వేసుకున్నాను. 1 టీ స్పూన్ మిరియాల పొడి వేసుకోవాలి. ఇప్పుడు కొద్దిగా వాటర్ వేసుకొని అంతా కలిసేటట్టు బాగా కలుపుకోవాలి. ఈ కర్రీ ఇంకా స్పైసీగా కావాలంటే ఇంకొక టేబుల్ స్పూన్ కారం వేసుకోవాలండి. అన్నీ వేసేసుకున్నాక ఇంకొకసారి బాగా కలుపుకోవాలండి. ఇప్పుడు కుక్కర్ మూత పెట్టేసుకొని ఒక 6-7 విజిల్స్ వచ్చేంత వరకు ఉంచాలండి. నేను ఇక్కడ 6 విజిల్స్ వచ్చాక స్టవ్ ఆఫ్ చేసేసుకున్నానండి. ఇప్పుడు ప్రెషర్ అంతా పోయాక మూత తీసేసి స్టవ్ ఆన్ చేసుకోండి. చూస్తున్నారుగా ఎంత బాగా ఉడుకుతుందో. ఇంకొక 3 నిమిషాలు ఇలా ఉడికించుకోవాలండి. ఇప్పుడు 1 టేబుల్ స్పూన్ గరం మసాలా వేసుకోవాలి. వేసుకున్నాక అంతా ఒకసారి కలిపేసుకోవాలండి. ఇంకొక 3 నిమిషాలు ఉడికించుకొని మీకు పులుసులా కావాల్స్తే స్టవ్ ఆఫ్ చేసేసుకోవచ్చండి. లేదా గ్రేవీలా కావాల్స్తే ఇంకొక 5 మినిట్స్ ఉడికించుకోవాలండి. సో ఇప్పుడు ఫైనల్గా కొత్తిమీరతో గార్నిష్ చేసుకోవాలండి. అంతేనండి, నాటుకోడి కూర రెడీ అయిపోయింది. స్టవ్ ఆఫ్ చేసుకొని సర్వింగ్ బౌల్లోకి తీసేసుకుందాం. నాటుకోడి కూర చాలా సింపుల్గా చేసేసుకున్నాం కదా. సో మీరు ఒకసారి ట్రై చేయండి. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. పక్కన బెల్ ఐకాన్ ఉంటుంది, అది ప్రెస్ చేసుకోండి. నా నోటిఫికేషన్స్ ఫస్ట్ చూడొచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.